오늘은 정말 근본적인 질문에 대한 해답을 한번 보여볼까 합니다. 코골이나 수면과 관련된 여러 정보들을 많은 분들께 알려드리기 위해서 지금 영상을 촬영하고 있습니다. 더 많은 사람들이 볼 수 있도록 직접 영상 콘텐츠를 만들어 자신의 채널에 올리고 있다는 꾼. 오랜만에 방송 촬영을 했습니다. 근데 이번에는 방송할 때 저희 고객님들이 인터뷰를 좀 응해 주셨거든요. 보통 아무래도 방송은 연출이 많이 있다라고 하는데 저희는 정말 리얼로 다 했거든요. 실제 고객들이 본인의 사례들을 그렇게 진솔하게 이야기했었는데요. 물론 많은 내용을 했지만 방송은 되게 짧게 나오더라고요. 근데 대부분 다 사람들이 뭐 힘들게 수술, 양압기, 온갖 보조적인 방법들을 다 해보다가 결국은 만족스럽지 못해서 저를 찾아온 고객들이었고, 또 그분들이 정말 만족한 경우들이어서 정말 사실 인터뷰를 한다는 게, 방송 인터뷰를 한다는 게 쉽지 않은 일이잖아요. 근데 그런 거를 아주 기꺼이 응해주시면서 되게 고마웠습니다. 저도. 그리고 제가 하고 있는 일이 정말 보람이 큰 일이다 하는 것을 다시 한번 느꼈습니다. 방송에서 보시면 이제 더 잘 아시겠지만 대부분의 코골이나 무호흡 증상들이 다 혀의 문제입니다. 이 혀가 기도를 막아서 숨이 제대로 안 쉬어지는 건데, 그 해결 방법이 다른 부차적인 것을 가다 보니까 제대로 해결도 안 되고 재발을 한다, 효과가 없다 또는 부족하다 이런 건데, 혀를 컨트롤할 수 있는 방법을 찾았다, 저희는. 그게 제가 20년 넘게 이 코골이를 연구해 오면서, 문제를 해결해 오면서 얻은 결론이고, 이게 드디어 완성이 되어서 이제는 거의 대부분의 코골이나 무호흡 증상들은 다 해결할 수 있는 경지에 다다랐다. 한 20년 넘게 하다 보니까 이제 이런 날이 오네요. 많은 분들이 그런 문제의 고민들을 저와 함께 해결하시면 어떨까 싶습니다.